అందరికీ నమస్కారం. నేను మీ అంజిరెడ్డి, చైర్మన్ ఆఫ్ సన్ రైజ్ ఇన్ఫ్రా ప్రాపర్టీస్ ప్రైవేట్ లిమిటెడ్. మరి మనందరికీ తెలుసు, ఈ ఆదివారం ఏప్రిల్ 13న షాద్నగర్లో ఉన్నటువంటి 50 acres అప్రూవ్డ్ ప్రాజెక్ట్ అమోదాన్ని చాలా ఘనంగా కస్టమర్ మేళా నిర్వహించబోతున్నాము. సో ఈ ప్రాజెక్టుకి మీరందరూ కూడా తప్పకుండా వస్తారు అని చెప్పి, ప్రతి ప్రాజెక్ట్లో కస్టమర్ దేవుళ్ళు ఏ విధంగా అయితే మమ్మల్ని ఆదరించారో, అభిమానించారో, ఏ విధంగా అయితే సన్ రైజ్ ఇన్ఫ్రాలో ఇన్వెస్ట్మెంట్స్ని ప్రతి ప్రాజెక్ట్లో సపోర్ట్ చేస్తూ వచ్చారో, అదేవిధంగా ఈ కస్టమర్ మేళాన్ని కూడా అంతే సపోర్ట్ తోటి మాకు అందిస్తారని, మీ ఆదరణ, మీ అభిమానం మా అందరికీ తప్పకుండా ఉంటుందని మనస్ఫూర్తిగా నమ్ముతూ ఉన్నాము. సో లుకింగ్ ఫార్వర్డ్ ఫర్ యువర్ సపోర్ట్ ఫర్ అమోదా కస్టమర్ మేళా. థ్యాంక్ యూ ఆల్. సీ యూ దేర్ కస్టమర్. థ్యాంక్స్ అలాట్.